안녕하세요! 다음 영상에서 만나요! 초콜릿 치즈볼 초콜릿 초콜릿 쫄깃쫄깃 쫄깃쫄깃 바삭바삭 치킨과 치킨을 많이 넣었어요 치킨은 치킨과 치킨을 먹으면 더 맛있었어요 치킨을 먹어야겠어요 치킨은 치킨을 먹었으면 더 맛있어요 바삭바삭 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 너무 맛있어요 매콤달콤한 맛 너무 맛있어요 뱃살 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 아삭한 맛 맛은 진짜 맛있어요 이번엔 아삭한 맛 너무 맛있어요 아삭한 맛 너무 맛있어요 오징어 양념 시원한게 잘 어울려요 바삭바삭 치즈소스 초콜릿 치즈소스 이 치즈볼은 조금 더 맛있네요 이 치즈볼은 심각한 맛이에요 오늘의 주인공은 재확인의 성격! 대단하며, 매콤한 매콤한 식감입니다.